할렐루야. 오늘 이렇게 예배 자리 가운데 함께하여 주신 모든 성도님들을 주님의 이름으로 축복하며 환영합니다. 이 시간 우리가 주님 앞에 찬양함으로써 나아가기를 소망합니다. 꽃들도 다 함께 찬양하시겠습니다. 이곳에 생명샘 솟아나 눈물 골짝 지나갈 때에 모자나 열매 맺히고 웃음소리 넘쳐나리라. 이곳에 생명샘 솟아나 눈물 골짝 지나갈 때에 모자나 열매 맺히고 웃음소리 넘쳐나리라. 꽃들도 구름도 바람도 넓은 바다도 찬양하라 찬양하라 예수를. 하늘을 울리며 노래해 나의 영혼아. 은혜의 주 은혜의 주 은혜의 주 아오게天は開き僕らは見るだろう。やがて花は咲き栄光の主が来られる。花も雲も風も海も奏でよイエスを。空に響け歌え魂よ。恵みよ꽃들도 구름도 바람도 넓은 바다도 찬양하라 예수를. 하늘을 울리며 노래해 나의 영혼아. 은혜의 주 오 예수님 날 만져주소서. 주님께로 달려가는 나의 영혼을. 오 예수님 날 만져주소서. 주의 부드러운 손길로. 오 예수님 만져주소서. 오 예수님 날 만져주소서. 주님께로 달려가는 나의 영혼을. 오 예수님 날 만져주소서. 주의 부드러운 손길로. 목소리 높여서 주님만을 찬양합니다. 내 모든 것 되시는 주님만을 간절히 사모합니다. 예수様触れてください。예수様触れてください。御前に近づく私に。イエス様触れてください。
その御手の中で声を上げて声を上げてあなたをたたえますすべてのすべてあなたを求め続けます声を上げて声を上げてあなたをたたえますすべてのすべてあなたを求め続けます목소리 높여서 목소리 높여서 주님만을 찬양합니다 내 모든 것 되시는 주님만을 간절히 사모합니다 내 모든 것 되시는 내 모든 것 되시는 주님만을 간절히 사모합니다 사랑이 많으신 하나님 이 시간 愛の満ちた神様、 이 시간 주님께 감사의 찬양을 올려드립니다 この時間感謝を神様にお捧げいたします。 우리가 올려드리는 이 찬양을 오로지 주님께서만 받아주시옵소서 私が捧げるこの賛美をただ主だけがお受け取りください。 오직 주님 홀로 영광 받아주시옵소서 ただ主だけが全ての栄光をお受け取りください。 지금 이 시간 우리가 목마른 마음으로 주님 앞에 나아갑니다 今主の御前に飢えた心を持って乾いた心を持って主の御前に進み行きます。 목마른 사슴처럼 주님을 찾아 나아갑니다 乾いた羊のように主を探し求めます。 주님 이 자리 가운데 지금 임재하여 주셔서 今この場に主が望んでくださり、 온전히 우리의 메마른 이 마음을 주님 채워주시옵소서 私のこの飢え乾いた心を主だけが満たし導いてください。 우리가 주님을 갈망하며 나아갈 때에 私が主だけを切望しあなたを求めるときに 주님께서 충만하게 채워주실 줄로 믿고 나아갑니다 主だけが私たちを満たしてくださると信じて主の御前に進み行きます。 지금 이 시간 주님의 말씀을 부어주시옵시고 主の御言葉で満たしてくださって、 지금 이 시간 주님의 은혜를 부어주셔서 主の恵みで満たしてくださって、 오늘 함께 나누는 이 말씀 가운데 주님 함께하여 주셔서 宣言される御言葉が主の御言葉となり、あなたが共にいてくださって、 우리가 이 말씀을 가지고 한 주간 살아낼 수 있도록 주님 인도하여 주시옵소서 この新しい習慣、主と共に御言葉によって歩むことができますように導いてください。 오늘 말씀을 전하시는 이영선 목사님께도 그리고 말씀을 듣는 우리들에게도 今日御言葉を宣言されるイヨンソン先生の上に、また私一人一人の上に 주님 충만하신 은혜를 부어주셔서 主が豊かな恵みを満たしてください。 그 은혜로 말미암아 오늘 하루 주님께서 주시는 그 승리를 맛볼 수 있도록 주님 인도하여 주시옵소서 今日主が与えてくださる恵みによって今日一日主と共に歩むものとならせてください。 오늘의 예배도 주님께 맡겨드리오며 今日の礼拝をすべてをあなたの御手に委ねつつ、 예수 그리스도의 이름으로 간절히 기도드렸습니다 イエス・キリストの皆によってお祈りをいたします。 아멘 アーメン。 할렐루야 오늘 이렇게 예배의 자리 가운데 참석해 주신 모든 성도님들의 주님의 이름으로 축복하며 환영합니다 우리 옆에 사람들과 함께 인사해 볼까요? 주님의 이름으로 사랑합니다 슈노 미나니요 때 아이시마스 주님의 이름으로 사랑합니다 함께 찬양하며 나아가도록 하겠습니다 평화 하나님의 평강이 평화 하나님의 평강이 당신의 삶에 넘쳐나기를 평화 하나님의 평강이 당신의 삶에 가득하기를 축복합니다 할렐루야 주님 앞에 영광의 박수 올려드리겠습니다 아멘
이 시간 광고 말씀 함께 나누도록 하겠습니다. 첫 번째 소식입니다. 오늘은 아버지의 날, 내일이죠. 이번 주는 아버지의 날입니다. 모든 아버지들을 주님의 이름으로 환영하며 축복합니다. 다음 소식입니다. 주일 예배, 안전한 예배를 위해 인원이 분산되도록 토요일 오후 4시, 주일 9시, 주일 11시, 주일 오후 2시, 주일 오후 4시, 주일 오후 5시에 나눠서 예배를 드리고 있습니다. 예배와 한기당 소독 철저히 지키고 있습니다. 또한 수요 여성 예배 매주 수요일 오전 11시, 금요 예배 매주 금요일 오후 7시 30분 계속해서 진행되고 있습니다. 순모임은 온라인으로 진행해 주시기 바랍니다. 다음으로 차세대 예배 안내드립니다. 토요일 오후 4시, 주일 오전 9시에 또한 주일 오전 11시, 주일 오후 2시에 파워웨이브 예배 주일 오후 2시에 드려지고 있습니다. 어린이 예배도 지금 함께 드려지고 있사오니 어린이들 있으신 분들은 함께 데려와 주셔서 예배 드려주셨으면 감사하겠습니다. 또한 성경필사 관련 안내드립니다. 전가족 성경필사에 동참해 주신 모든 성도님들께 진심으로 감사드립니다. 아직 못 쓰신 분들은 오늘까지 내일까지 시간이 있으니 사무실에 제출하여 주시기를 바랍니다. 네, 오늘 성경 봉독 함께 나누도록 하겠습니다. 오늘 함께 나누실 말씀은 로마서 5장 1절에서 8절까지의 말씀입니다. 로마서 5장 1절에서 8절까지의 말씀입니다. 제가 한국어로 봉독하도록 하겠습니다. 그러므로 우리는 믿음으로 의롭다는 인정을 받아 우리 주 예수 그리스도로 인해 하나님과 더불어 화평을 누리고 있습니다. 또한 우리는 그분으로 인해 우리가 서 있는 은혜에 들어감을 얻었으며 하나님의 영광을 바라며 기뻐합니다. 뿐만 아니라 우리는 또한 환난 가운데서 기뻐합니다. 이는 환난은 인내를, 인내는 연단을, 연단은 소망을 이루는 줄을 알기 때문입니다. 이 소망은 우리를 낙심시키지 않습니다. 하나님께서 우리에게 주신 성령으로 인해 그분의 사랑을 우리 마음에 부어주셨기 때문입니다. 우리가 아직 연약할 때 그리스도께서는 작정된 시기에 경건하지 않은 사람을 위해 죽으셨습니다. 의인을 위해 죽는 사람은 거의 없고 선한 사람을 위해 과감히 죽는 사람은 간혹 있기는 합니다. 그러나 우리가 아직 죄인 되었을 때 그리스도께서 우리를 위해 죽으심으로 하나님께서는 우리에 대한 그분의 사랑을 나타내셨습니다. 아멘. 이 시간 이영석 목사님께서 이신칭의의 은혜라는 제목으로 말씀 전해주시겠습니다. 서로 거리 두기를 해야 돼서 목사님하고 저하고도 좀 거리를 이렇게 두고 お互いに 있습니다. 距離を置かなければならないそういう状態でありますから私たちも距離を置きたいと思います。 내일 우리 아버지의 날입니다. 明日は、父の日であります。 그래서 우리 아버지들을 위해서 좀 기도했으면 좋겠습니다. ですから父親のために祈りたいと思いますね。 여기 결혼한 남성은 잠깐만 일어나 주시겠습니까? 結婚された男性の方どうぞその場でお立ち上がりくださいますか。 예, 結婚されたお父さん 결혼하신 적이 있는 結婚されたことのある方 예, 제가 기도하겠습니다. 私がお祈りいたします。 주님, 主よ 제가 아버지입니다. 私が父親です。 누군가의 아버지이고 誰かの父親であり 누군가를 돌보아야 하고 誰かを養っていかなければならないものであり 또 누군가에 대해 책임 있는 자입니다. 誰かに対して責任のあるものであります。 그 책임이 무거울 때도 있습니다. その責任が重く感じることもあります。 그리고 그것을 다른 사람들이 알아주지 못할 때도 있습니다. またそのことを他の人が理解してくれないことがあります。 외로울 때도 있고 寂しい時もあり 두려울 때도 있습니다. 恐れる時もあります。 강한 것 같지만 一人であるかのように思いますが 강하지 못할 때가 있습니다. 強くない時もあります。 주님은 다 아십니다. 神様はすべてご存知です。 우리 아버지들을 축복하시고
主が父親お一人お一人を祝福してくださって 남성을 축복하여 주시옵소서. 男性を祝福してください。 오늘 특별히 축복하여 주시옵시고 今日特別にお一人お一人を祝福してくださって 은혜를 내려 주시옵소서. 恵みで満たしてください。 예수님의 이름으로 기도했사옵나이다. イエスキリストの皆によってお祈りをいたします。 아멘. アーメン。 우리 격려의 박수 한번 励 해드리겠습니다. ましの拍手を送りましょうか。 예, 감사합니다. ありがとうございます。 오늘은 이신칭이라는 말씀을 드리겠습니다. 今日の御言葉は、信仰義人というタイトルですけれども、皆さんと分かち合いたいと思います。 신앙이란 하나님의 말씀을 믿는 것이죠. 信仰とは神様の御言葉を信じることでありますね。 믿지만 또 무조건 믿는 것이 믿음입니다. 信じるんですけれども、無条件で神様の御言葉を信じるということであります。 100% 믿는 것이 믿음입니다. 100% 信じることが信仰であります。 아브라함은 하나님의 말씀을 믿고 신앙의 여행을 출발했습니다. アブラハムは神様の御言葉を信じて新しい信仰の旅路へと旅立っていったわけです。 기근이 찾아왔고 飢饉が襲い、 아내를 빼앗길 뻔도 했고 自分の奥さんを奪われるような危機にも遭遇し、 나이가 들어서 자녀를 못 낳을 것 같은 실망도 있었습니다. 年を取って自分の子供を設けることができないようなそのような年齢に達してました。 그러나 또 기적적으로 얻은 아들을 하나님은 또 번제로 바치라고 하십니다. またそのような中にあって奇跡的に与えられた息子を犯罪の生贄として殺しなさいとも言われました。 그러나 아브라함은 상황보다는 믿음 하나님의 말씀을 믿었습니다. しかしそのような中にあってアブラハムは自分の状況ではなくして神様の御言葉を信じました。 하나님의 말씀은 반드시 이루어질 것을 믿었습니다. 神様の御言葉は必ず実現されると信じたんです。 하나님은 무에서 유를 창조하시는 분이고 神様は無から有を生み出すお方であり、 죽은 자를 살리시는 하나님이심을 믿었기 때문입니다. 死んだものをもう生かすことのできるお方であると信じたんです。 하나님은 그러한 아브라함의 믿음에 감동하셨습니다. そのようなアブラハムの信仰を神様が感動されたわけです。 그래서 의로 여겨 주셨다라고 성경에 적혀 있습니다. ですからその信仰を見て神様はアブラハムを義と認められたと聖書に書かれてあるわけです。 우리도 아브라함과 같이 예수 그리스도를 죽은 자 가운데서 살리심을 믿습니다. 私たちもアブラハムと同じように死んだものをよみがえらせたイエス・キリストを信じる信仰によって私たちは神のことをされています。 예수님의 피가 나를 다 내 죄를 씻어 주심을 믿습니다. 私たちはイエス・キリストが流されたその血潮が私たちのすべての罪を洗い清めてくださると信じています。 이 믿음으로 우리도 의롭다 여김을 받았습니다. ですから私たちもその信仰によって義と認められるという恵みが与えられているわけです。 그리고 하나님의 자녀로 삼아 주셨습니다. そして神のことをされたわけです。 이거를 어려운 말로 이신칭의라고 하죠. これを難しい言葉では信仰義人という言葉を使っています。 믿음으로 의롭다고 인정받았다라는 것이죠. 信仰によって義と認められるということですね。 그런데 이렇게 의로 인정받은 사람에게 오는 축복이 있습니다. このように信仰によって義と認められた正しいものとして認められたものに与えられる祝福というものがあります。 오늘은 그 세 가지의 축복을 말씀드리고자 합니다. 今日はその祝福について3つのことを皆さんと分かち合いたいと願っています。 첫 번째는 하나님과 화평을 누리는 축복입니다. 一つ目はそれは神様との平和を味わうという祝福です。 1절과 2절에 이렇게 적혀져 있습니다. 1節2節にこのように書かれています。 그러므로 우리는 믿음으로 의롭다는 인정을 받아 우리 주 예수 그리스도로 인해 하나님과 더불어 화평을 누리고 있습니다. 또한 우리는 그분으로 인해 우리가 서 있는 은혜에 들어감을 얻었으며 하나님의 영광을 바라며 기뻐합니다. こうして私たちは信仰によって義と認められたので、私たちの主イエス・キリストによって神との平和を持っています。このキリストによって私たちは信仰によって今立っているこの恵みに導き入れられました。そして神の栄光に預かる望みを喜んでいます。 인간은 처음에 하나님하고 평화롭게 탄생했습니다. もともと人間は神様との平和の関係の中に味わいながら生きるものとして誕生したわけです。 그게 에덴 동산이죠. それがエデンの園でありますよね。 하나님과 화평했습니다. 神様と平和の関係にあったわけです。 하나님은 선악과만 먹지 말라고 그랬어요. 神様はただ一つ善悪の知識の木からだけは取って食べてはならないと言われたんです。 동산 중앙에 있는 거예요. エデンの園の中央にあったわけですね。 그리고 인간에게 다 맡겨 주셨어요. そして人間に全てのものを
を委ねられたわけです。 하나님은 잔소리 안 하셨어요. 神様はチャンソリー 그것도. こことは言わなかったんですね。 그러니까 인간은 자기가 왕인 줄 알았어요. ですから人間は自分がまるで王様であるかのように考えたわけですね。 그런데 선악과만 볼 때마다 아, 내가 왕이 아니다. ですけれども、その中にあってエデンの園の中央にある善悪の知識の木を見るたんびに、自分は王ではないということを覚えたわけです。 아, 저건 먹으면 안 되지. それは食べちゃいけないんだ。 아, 하나님이 왕이구나. 神様が王であられるんだな。 그런 화평의 관계가 있었습니다. そのような神様との素晴らしい平和の関係があったわけです。 근데 선악과를 먹었어요. しかしその中にあって善悪の知識の木の実を取って食べてしまったんですね。 하나님이 그 과일 하나 때문에 화내셨을까요? 神様はその木の実一つで怒られたんでしょうか。 인간이 그것을 다 먹은 것은 내가 이제 왕이라고 독립선언한 것입니다. 実はその善悪の知識の木の実を取って食べるということは、人間が私がこれから王となっていくという独立宣言をしていたようなものであります。 이제 내 마음대로 하겠다는 것이죠. これからは私の思い通りのままに生きていくということですね。 죄 중에 가장 무거운 죄는 영모죄입니다. 罪の中で最も厳しい罪は無本の罪であります。 그래서 인간은 내가 왕이 되겠다고 하면서 죄를 지었어요. ですから人間はこれから私が王になると言って罪を犯したわけです。 그리고 죄는 늪과 같습니다. 늪, 누마ですか? 늪. 罪というのは泥沼のようなものであります。 그래서 늪에 빠지면은 나올 수 있을 것 같아요. 泥沼にはまってしまったら出てこれそうに思いますが、 근데 늪에 빠지면 절대 나오지 しか 못합니다. し泥沼に陥ったならば決してそこから抜け出すことはできないわけですね。 이게 죄입니다. それが罪であります。 내가 인생에 내가 왕이다 하고 생각해요. 人間はこれから私は王様であると考えたわけです。 그런데 사실 내가 왕이 아니에요. しかし実際には王ではないわけですね。 다른 왕이 나를 지배하는 거예요. 他の王が私を支配するわけです。 그거는 공중 권세 잡은 자예요. それは、空中の権威を持つ支配者でありました。 에베소서 2장 3절에 이렇게 적혀 있습니다. エペソビトの手紙の2章の2節3節にこのように書かれています。 그때 여러분은 이 세상 풍속을 따라 허물과 죄 가운데 살았고 공중의 권세 잡은 자 곧 지금의 불순종하는 아들들 가운데 활동하고 있는 영을 따라 살았습니다. 그때는 우리도 다 그들 가운데 속해 육체와 마음이 원하는 것들을 행하며 육체의 욕망대로 살았습니다. 그래서 우리도 그들과 마찬가지로 태어날 때부터 진노의 자녀들이었습니다. かつてはそれらの罪の中にあってこの世の流れに従い空中の権威を持つ支配者すなわち不従順の子らの中に今も働いている霊に従って歩んでいました。私たちも皆不従順の子らの中にあってかつては自分の肉の欲のままに生き肉と心の望むことを行い他の人たちと同じように生まれながら見怒りを受けるべき子らでした。 죄 가운데 살아가면 내가 왕인 줄 알아요. 罪の中に生きていたら自分がまるで王であるかのように考えるわけです。 그런데 공중 권세 잡은 자의 지배를 받게 돼요. しかしその世の中にあって空中の権威を持つ者の支配の中にあるわけです。 그리고 불순종의 아들의 영에 사로잡힙니다. また不従順の子らの中に生きる霊に捉えられて生きていくようになります。 여러분 블러드 다이아몬드라는 말 들어보신 적 있나요? 皆さんブラッドダイヤモンドという映画を見たことがありますでしょうか。 블러드라는 거는 피죠. ブラッドというのは血という意味ですよね。 다이아몬드는 다 아시죠? 皆さんダイヤモンド皆さんご存知ですよね。 다이아몬드가 왜 피입니까? 皆さんなぜダイヤモンドが血と関係があるんでしょうか。 영화로도 나왔는데 그 유럽 같은 선진국에서 다이아몬드가 이렇게 매매가 됩니다. 映画の中にも出てきますけれどもダイヤモンドがヨーロッパの各地で、販売されていくわけですね。 싼 가격에 이렇게 매매가 되는데 安い価格でダイヤモンドが売買されるわけですけれども 그 중에 많은 다이아몬드는 아프리카의 분쟁 지역에서 난 다이아몬드예요. しかしその多くのダイヤモンドが実はアフリカの紛争中の中にある国々から送られてきたものであるわけですね。 거기는 정부군과 반군이 전쟁을 합니다. そのアフリカでは、政府軍と反政府軍とが紛争しているわけですね。 그래서 초등학생 같은 애들도 다 잡아서 군인으로 이렇게 사용해요. そこでは小学生のような子どもたちさえも捕らえられて軍人として使われるようなそのようなところであります。 다이아몬드 갖고 막 싸워요.
ですからダイヤモンドを巡って戦いが、起こっていくわけですね。 그리고 다이아몬드를 차지한 사람이 유럽에다 팔아요. そしてダイヤモンドを奪った人がヨーロッパにそれを売るわけですね。 유럽에서는 부인 발렌타인데이 때 다이아몬드를 선물합니다. ヨーロッパではダイヤモンドを奥さんの誕生日プレゼントとして送るわけですよね。 받으면 너무 기쁘죠. もらった奥さんはそれをもらって喜ぶわけですよね。 주는 사람도 기쁘고 받는 사람도 기뻐요. ですから送る人もまたもらう人も嬉しいわけですよね。 그러나 그 돈이 아프리카로 가서 총을 사는데 사용됩니다. しかしそれの売上金は実はアフリカに持っていかれてそこで銃を購入するお金として使われていくわけです。 여기서는 다이아몬드를 선물하지만 여기서는 사람들이 주고 가는 거예요. ですからヨーロッパではプレゼントとして用いられるダイヤモンドがアフリカでは戦争の武器として用いられているということであります。 이게 블러드 다이아몬드예요. これがブラッドダイヤモンドということであります。 나는 나쁜 일 안 했어요. 그냥 다이아몬드 선물한 거예요. 私は悪いことしてない、ただダイヤモンドをプレゼントしただけですと言います。 그러나 다이아몬드를 지배하는 사람들은 아주 악한 사람들이에요. しかしダイヤモンドを支配している人たちは本当に悪い人たちであります。 여러분 공중 권세 잡은 자들이 그런 거예요. 皆さん空中の権威を持つ者たちというのはそういう者たちであります。 세상의 악한 영이 다 그렇습니다. この世の中の悪の霊はすべてそのようなものであります。 나는 물건을 샀을 뿐이고 私はただ物を買っただけに過ぎないのであり、 나는 무언가를 팔았을 뿐이고 私はただ何かを売っただけに過ぎないことでありますけれども、 그러나 죄의 세력 속에 있으면 그게 다 죄가 되는 거예요. しかし罪の勢力の中にあるとそれはすべて罪となっていくわけです。 지구 반대쪽에 있는 사람들은 피눈물을 흘리는 것이죠. 今地球の裏側では本当に血を流しているような戦いが紛争が行われているわけです。 그러다 보면 모든 인간들은 다 욕망대로 살아가는 거예요. ですからすべての人たちは文句を言われながら生きなければならないわけです。 불행이요 아픔이요 不幸であり痛みであり、 하나님과 원수가 되는 것이죠. 神様と敵対関係になっていったわけです。 여러분 하나님과 화평을 누리지 못하면 그렇게 됩니다. 皆さん神様との平和の関係を失ったならばそのようになってしまうわけですね。 그러나 믿음으로 우리는 하나님과 화평을 이룬다. しかし私たちは信仰によって神様との和解の関係、平和の関係の中に入れられたわけです。 원수였는데 아버지가 되는 것이에요. もともと敵であったのにもかかわらず父なる神様とされていったわけです。 믿음이 얼마나 위대한 것인가. 皆さん信仰とはどれほど偉大なものでありましょうか。 우리 하나님 아버지라고 말할 수 있는 것은 私の神様を父なる神様と呼ぶことができるという 믿음으로 말할 수 있는 것이죠. 信仰によってそのように呼ぶことができるわけです。 또 한 가지가 있습니다. もう一つのことがあります。 여러분 화평한다는 것의 두 번째인데 우리가 그렇게 악한 일이 아니라고 생각해 보세요. 皆さん私たちが悪いことではないと考えてみてください。 하나님하고 원수는 아닌 것 같은데 그래도 하나님과 더 가까워지고 싶은 사람이 있어요. 皆さん神様とそんな敵対関係ではなかったとしても敵ではないとしても神様の前にもっと近づいていきたい、仲良くしたいと思われる方がいらっしゃるかもしれない。 그런데 이상하게 하나님이 멀리 보여주고 무서워요. しかし神様が何か遠くに感じられるような、何か神様が怖い存在のように感じられる人がいます。 율법의 행위로 열심히 해도 하나님은 무서운 사람이에요. 律法に従って一生懸命神様に仕えていこうとするわけですけれども、何か神様を恐れるような感覚があるわけですね。 내가 옛날에 우리 아버지가 무서운 사람이니까 하나님도 무섭게 느껴져요. 私は昔父親が本当に怖い人だったんですね。ですから神様もそのようなイメージで捉えてしまっていたわけですね。 한 가지 예를 들어 봅시다. 一つの例を皆さんに挙げたいと思いますね。 여러분 제가 여러분한테 다가가서 이렇게 말한다고 생각해 보세요. 皆さん私がこれから皆さんにこのように声をかけたと思いますよ。思ってくださいよ。 커피 한 잔 할까요? コーヒーを一緒に飲みませんか。 그러면은 좋아하시는 분도 계시지만 そう言いますと本当に嬉しいと思う方もいらっしゃいますが、 3분의 2 정도는 좀 불안하실 거예요. 3分の2の方はちょっと気まずいなと思われる方もいらっしゃるかもしれません。 목사님이 무슨 얘기 하려고 그러시지? 僕先生が私に何を言おうとしているのかな思う方もいらっしゃるかもしれません。 무슨 얘기를 하지 나는 또 何か私に何か言いたいことがあるのかな。 사모님하고 좀 같이 오시면 좋을 것 같은데 牧師夫人と一緒に来てくださると思ったのに 한 3분의 1 정도 이 정도는 불편해 하실 거예요. 3分の2の方々はなんか不便さを感じられるんだと思うんですね。 근데 이렇게 한번 말했다고 생각해 보세요. しかし私がこのように皆さんに語ったと考えてみてください。 저희 집에 와서 하룻밤 좀 주무세요.
私の家にぜひいらしてちょっと一泊泊まってくださいと言ったとしますよね。 그러면 오실 분 계십니까? そのように皆さんに申し上げたら来たいという方いらっしゃいますか？皆さんの中で 목사님하고 같이 밥 먹고 목사님하고 같이 밥 먹고 先生と一緒にご飯を食べて 어떡하지? どうしましょうか？ 불편할 것 같아요. ちょっと不便さを感じませんか？ 솔직히 안 그렇습니까? 正直そうじゃないでしょうか皆さん。 예, 우리 손님은 불편한 거예요. お客さんというのはまあ不便なわけですよね。 우리 하나님하고 관계도 그럴 수가 있어요. 神様との関係も実はそのような関係であるかもしれない。 아주 친밀한 것이라기보다는 とても親密な関係というよりは 좋긴 한데 멀게만 느껴지는. 何かいいんですけど何か神様ちょっと遠くに感じられるような。 근데 반대로 한번 이렇게 한번 생각해 보세요. 皆さん反対にこのように考えてみてください。 내가 친정 간다고 생각해 보세요. 친정. 皆さん私が自分の実家に帰ったと考えてみてください。 자기 집에 自分の家ですよ。 부모님 집에. 両親の家ですね。 그러면 어떻게 해요, 여러분? 가서 皆さんそしたらどうでしょうか？ 짐 탁 놓고 짐 탁 놓고 荷物全部下ろして 엄마 밥 줘 그러죠. お母さんご飯ちょうだいって言うでしょ。 이불 어디 있어? 布団はどこにあるの？ 냉장고에 김치 어디 있어? 冷蔵庫にキムチがあるよ。 내 집에 가면 私の家に行けば 편한 거예요. 本当に楽なわけですよね。 발 楽なわけ 쫙 です。 펴고 발 쭉 펴고 足をバーッと伸ばして 반바지 입고 반바지 입고 半ズボン履いて 그리고 막 이렇게 편하게 있는 거예요. リラックスするわけできるわけですよね。 여러분 우리 신앙생활이 그래야 돼요. 皆さん私の信仰生活もそのようでなければならないわけですよ。 하나님이 우리 친정해야 돼요. 神様は私たちとそのような仲良くならなければならないわけですね。 하나님 밥 줘. 神様ご飯ちょうだい。 하나님 은혜 주세요. 神様恵みを与えてください。 그게 하나님과 화평을 누리는 거죠. それが神様と和解の関係にあるということですよね。 목사님 집에 가서 하룻밤 자는 것처럼 牧師先生の家に行って一晩寝泊まりするのと同じように 그 하나님 앞에서 그냥 긴장하면은 하나님과 화평이 아니죠. 神様の前に何か出ていきながらも何か緊張感を持っていたら何かそれは神様との平和な関係ではないですよ 예, ね。 오늘 성경에 은혜에 들어감을 얻었으며 하나님의 영광을 바라며 기뻐한다고 그랬어요. 今日の聖書のところを見ますと今立っているこの恵みに導き入れられました。そして神の栄光に預かる望みを喜んでいますとあります。 예, 하나님하고 화평을 이뤘어요. 神様との平和を与えられたわけです。 우리 친정 아버지예요. 私たちの実家のお父さんですよ。 그러니까 하나님 은혜 주세요. ですから神様に気軽に恵みをくださいというわけです。 그러면서도 하나님께 영광을 드리는 거예요. そのように言いながら神様に栄光をお返しすることができるわけです。 하나님이 원수가 아니고 神様は私たちの敵ではないわけです。 하나님이 어려운 분이 아니고 神様は私たちに対して気難しいお方ではなくして 무서운 분이 아니고 恐ろしいお方でもなくして 하나님과 화평을 누린 거예요. 神様との和解の関係を味わうことができるわけです。 믿음으로 信仰によって 우리가 믿을 때 이 화평을 이루는 것입니다. 私たちが信じるときにこの平和の関係を味わうことができるわけです。 그러니까 기쁜 거예요. 하나님한테. ですから神様に対して喜びが与えられるわけです。 하나님 앞에 가는 게 기쁨이에요. 神様の前に進み出ることが喜びなんです。 할렐루야. ハレルヤ。 믿음으로 그러한 은혜를 항상 누리시는 여러분 되시기를 축원합니다. 信仰によって絶えずその恵みが与えられる皆さんお一人お一人のことを主の皆によって祝福いたします。 아멘. アメン。 우리가 믿음으로 얻는 두 번째 축복은요. 私が信仰によって与えられる祝福の2つ目は 우리의 환경과 화해하는 거예요. 私たちの環境との和解ということであります。 환경은 중요합니다. 私の環境というのはとても重要であります。 내가 처해 있는 환경과 우리는 화해해야 돼요. 私が今置かれているその環境と私の和解の関係の中に入れられなければならないんです。 화해하지 못하면은 항상 걱정하고 和解の関係がなければ絶えず私は心配し 항상 불만이 많아요. 絶えず不満を抱きやすいわけです。 아무리 좋은 환경이 돼도 항상 불만이 있어요. いくら素晴らしい環境、いい環境であったとしても絶えずそこには不満、不平、不満があるわけです。 병이 들면 어떡하지? 病気になったらどうしようか。 돈이 없으면 어떡하지? お金がなくなったらどうしようか。 인간관계가 없어지면 무너지면 어떡하지? 人間関係が崩れてしまったらどうしようか。 실패하면 어떡하지? 失敗してしまったらどうしようか。 이런 고난에 대한 두려움이 우리에게 있습니다. そのような苦しみ、そのような苦難に対する恐れというもの
があります。 그래서 고난만 피해서 살고 싶어요. ですから私たちは苦しみを避けて通りたいわけです。 고생은 절대 하고 싶지 않아요. 私たちは本当に大変なことをしたくないんですね。 그런데 苦労 여러분 したくないんです。 그렇다고 고생 안 합니까? だからといって私苦労しないですか？ 고생 안 할 줄 알고 일로 왔는데 苦労しないと思ってこっちに来たのに、 고생 안 할 줄 알고 이 남자를 만났는데 苦労しないと思ってこの男性と出会ったのに、 고생 안 할 줄 알고 내가 이 일을 시작했는데 私が苦労絶対しないと思ってこの仕事をするようになったのに、 고난이 찾아오죠. 苦しみというものが私たちを訪れるわけですよね。 고난을 안 만나는 게 신앙생활의 목적이 되어버릴 수 있어요. 苦しみに合わないことが私の信仰生活の目的になってしまうかもしれない。 그러나 고난은 옵니다. しかしその中にあっても苦しみというのは絶えず私に訪れてくるわけです。 제가 이렇게 보니까 고난은 점점 세지는 것 같아요. 私が考えてみると苦しみというのは少しずつどんどん激しさを増してくるような感じがするんですね。 저는 어렸을 때 어른이 부러웠어요. 私は子供の頃両親が本当に羨ましかったんですね。 어른들이. 大 어떤 人が羨ましかったんです。 왜냐면은 어른들은 고난이 없는 것 같아요. なぜならば大人は苦しみなんて全くないように感じられたからです。 그런데 청소년 되고 청년 되고 나이 들수록 고난은 더 큰 것 같아요. ですけれども青年期から大学生から青年になり大人になっていくごとにどんどん苦しみが増してくるような感じがするわけですね。 그런데 참 신기한 게 있습니다. ですけれども不思議なことがあります。 우리에게 믿음이 들어오면은 고난이 두렵지가 않아지는 거예요. 私たちに信仰が与えられてくるならばその苦しみ苦難というのが決して恐れではなくなってくるわけです。 그 이유를 오늘 성경 말씀이 말해주고 있죠. その理由がこの聖書の中にも記されていますね。 3절에서 5절까지 말씀. 3節から5節の御言葉です。 뿐만 아니라 우리는 또한 환난 가운데에서도 기뻐합니다. 이는 환난은 인내를, 인내는 연단을, 연단은 소망을 이루는 줄을 알기 때문입니다. 이 소망은 우리를 낙심시키지 않습니다. 하나님께서 우리에게 주신 성령으로 인해 그분의 사랑을 우리 마음에 부어 주셨기 때문입니다. それだけではなく苦難さえも喜んでいます。それは苦難が忍耐を生み出し、忍耐が練られた品性を生み出し、練られた品性が希望を生み出すと私たちは知っているからです。この希望は失望に終わることがありません。なぜなら私たちに与えられた聖霊によって神の愛が私たちの心に注がれているからです。 예, 믿음이 있으면은 信仰があれば 고난이 소망으로 변한다는 것이에요. 苦しみが苦難が希望に変えられるというんですね。 그래서 시편 119편 71절에는 이렇게 말합니다. 내가 고난을 받는 것이 내게는 잘된 일입니다. ですから詩編の119編71節にこのように書かれています。苦しみにあったことは私にとって幸せでした。それにより私はあなたの掟を学びました。 야고보서 1장 2절에는 이런 말씀이 있습니다. 내 형제들이여 여러 가지 시험을 만나거든 온전히 기쁘게 여기십시오. ヤコブ書の1章の2節にはこのように書かれています。私の兄弟たち、さまざまな試練に遭うときはいつでもこの上もない喜びと思いなさい。 그래서 믿음 있는 사람은 고난이 오면은 기뻐해요. ですから信仰のある人は苦しみが訪れてもそれが喜びとなるわけですね。 그 대장간에서 대장장이가 좋은 칼을 만들 때 그 칼을 막 두드리죠. 鍛冶屋が刀を作るときにその刀鉄を叩きますよね。 그래서 불 속에다가 한번 넣었다가 두드립니다. その鉄を火の中にくべてそして叩いていくわけですよね。 그리고 물에다 넣고 また水に入れて 또 불 속에다 넣고 火の中に入れて 때리고 叩いて 물 속에다 넣고 また水の中に入れて 그러면은 쇠가 단단해져요. そうすると鉄がどんどん丈夫になっていくわけですね。 여러분 불 속에 넣고 때리는 거는 시련이에요. 환난이에요. 火の中に入れまた叩かれるのは試練を意味していますよね。 근데 그러면은 인내가 생겨요. そのような試練に遭うと忍耐が生み出されていくわけです。 그런데 계속하면은 그게 연단이 돼요. そしてそれをずっと叩かれるとそれが連達されていくわけです。 여러분 인내하고 연단은 조금 달라요. 皆さん忍耐と連達というのは少し違いますね。 예를 들어서 핸드폰, 스마트폰이 있는데 배터리가 좀 많이 닳아서 보조 배터리를 갖고 다녀요. 皆さんスマートフォンがあると考えてみてください。スマートフォンが使うんですけどもそのバッテリーがどんどんへたれてくると補助の充電器バッテリーを持ち歩きますよね。 보조 배터리는 인내 같은 거예요.
補助のバッテリーがいわゆる忍耐のようなものですね。 인내는 막 내가 노력하며 힘내면은 인내가 막 생겨요. 忍耐というのは私たちが力を出していくと忍耐というのは生み出されていくわけですけども、 그런데 인내를 계속하면은 그게 연단이 돼요. その忍耐を私たちが発揮し続けていくとそれが連達されていくわけですね。 그래서 보조 배터리가 아니라 보조 배터리가 마치 안에 들어간 것처럼 되는 거예요. まるでその補助バッテリーがそのスマートフォンのバッテリーの中に入っているようなものですね。 전에는 노력해야 인내가 생겼는데 以前は努力すれば忍耐が生み出されていったわけですけれども、 이제 막 이렇게 막 그 하는데 그냥 아무렇지도 않게 하는데 인내가 그냥 막 자연스럽게 나와요. しかし慣れてくると自然と私の中に本当にその忍耐というものがこう湧き上がってくるわけですよね。 처음에는 뭐 하루도 못 살 것 같고 죽을 것 같았는데 以前は本当に一日も耐えられないと思っていたわけですけれども、 인내가 연단이 되면은 랄랄룰루 하면서 인내를 해요. 忍耐が連達されていくときに何ともなくあむりちどなんともなく感じられて本当にルルララと本当に過ごすことができるようになるわけですね。 죄송합니다. 아닙니다. 근데 참 신기한 게 있어요. 本当に不思議な驚くべきことがあります。 연단의 경지까지 오르면은 소망이 보이기 시작해요. その連達がある程度のところまでいくと希望が見えてくるんですね。 이상한 거예요. それは本当に驚くべきことですよ。 절망이 보일 것 같은데 소망이 보여요. 連達が生み出されていくと絶望ではなくして希望が見出されていくって言うんですね。 오래전에 하용조 목사님이 이런 말씀하셨어요. ハ先生が以前このようなことをおっしゃいました。 하용조 목사님은 병이 많으셨어요. ハ先生は本当にたくさんの病を抱えていらっしゃいました。 간도 안 좋으시고 당뇨도 있으시고 몸에 많이 병이 있으셨어요. 肝臓もよくなく胆尿もありましたし、本当にいろいろなところが本当に病のそういう先生でした。 그러니까 내가 할 수 있는 일이 많지 않아요. 건강이 없으니까. ですから先生は本当に健康ではなかったので自分ができることに限りがあったわけですよね。 여러분도 이렇게 건강이 없으면은 정말 중요한 것만 하겠죠. 皆さんもう健康でなかったならば本当に重要なことだけをするようになるでしょ。 시간도 많고 돈도 많으면은 뭐 다 하고 싶어요. 時間もたくさんあってお金もたくさんあったら自分がやりたいこと何でもできるじゃないですか。たくさんやれるじゃないですか。 그런데 병들고 시간도 없으면은 정말 중요한 거 아니면 안 해요. しかし病に陥りそして時間もなくなっていくならば本当に重要なことだけをするようになっていくわけです。 그러니까 마치 양파 껍질 같은 거예요. ですからまるでこの玉ねぎの皮を剥いていくようなものであります。 그러니까 필요 없는 거는 다 벗겨버려요. 必要のないものはすべて剥がし取っていくわけです。 그리고 내가 지금 살면서 안 하면 안 되는 그 본질적인 것만 하셨어요. そして自分が本当にしていかなければならない本質的なことだけを究極的に追い詰めていく突き詰めていくわけですね。 그리고 본인이 건강이 없으니까 남한테 부탁을 했어요. そして先生は自分が健康ではないので自分ができないことを他の人にお願いするようになりました。 그러니까 많은 사람이 도와줬어요. そして多くの方々が先生を助けたんです。 여러분 환난이 오면은 절망이 보일 것 같은데 그렇지 않아요. 皆さん苦難の嵐が襲ってくると絶望が見えるようですけれども決してそうではないわけです。 내가 필요 없는 거를 다 버리게 돼요. 私が必要でないものすべて捨て去るようになるわけです。 그러면은 하나님의 하늘의 소망만이 남아요. そうするとどうなるでしょうか。神の希望だけが残るようになっていくわけです。 소망이 보이는 거예요. 希望が見えるんですよ。 이제까지는 많은 것 중에 하나였는데 これまではたくさんの中の一つだったんですけれども 내가 고난을 만나고 나니까 그게 얼마나 소중한 건지 이제 알게 됐어요. 私が苦しみの中にあったことを経験を通してそれがどれほど尊いものであるかが分かるようになっていったわけです。 바울과 실라가 감옥에 갇혔죠. パウロとシラスが投獄されましたよね。 빌립보 감옥에 갇혔습니다. ピリピの牢獄へと捕らえられたことがありました。 거기서 막 찬양을 했어요. 彼らはその中で本当に心から賛美をしていったわけです。 지진이 났어요. その中で地震が起こったわけです。 옥문이 열렸습니다. そしたら牢屋の門が開いたわけですよ。 그걸 보고 간수가 자살하려고 그랬어요. それを見た看守がです
ですね、自決しようとしたわけです。 바울과 실라가 그 사람을 말렸어요. そしたらパウロとシラスはそれをやめさせたわけですね。 그리고 그에게 복음을 전했습니다. そして彼に福音を伝え、 내가 어떻게 하면 구원을 받겠습니까? 私がどうしたら救われますかと言ったわけです。看守が 주 예수를 믿어라. 그래야면 너와 내 가족이 구원을 얻으리라. 主イエスを信じなさい、そうしたらあなたもあなたの家族も救われると語りました。 그래서 그 간수의 가족들이 다 구원을 받았어요. そしてその看守もその家族もみんな救われていったわけです。 루디아의 가족들도 구원을 받았어요. ルデアの家族たちも救われていきました。 사도행전은 가족들이 구원받는 역사예요. 使徒の働きは家族の救いの出来事が表されている物語であります。 여러분, 바울과 실라가 감옥에서 나가는 게 소망이었습니까? 皆さん、パウロとシラスが牢獄に捕らえられたところから救出されることが希望であったでしょうか。 예, 그들은 복음을 전하는 게 소망이었어요. 彼らにとっての希望は福音を伝えることでありました。 고난을 만나니까 소망이 보이기 시작하는 거예요. 苦しみにあったからこそ希望が見えてきたわけですね。 이상하게 여러분, 고난 속에 소망이 보이는 것입니다. 皆さん、本当に不思議、驚くべきことに苦難の中にこそ希望が見え始めるわけです。 여러분, 우리는 지금 코로나 시대를 겪고 있어요. 皆さん、私たちは今コロナの時代を過ごしています。 많이 힘들고 불편합니다. 本当に大変で厳しい中に私たちさらされていますが、 두렵습니다. 恐ろしいですね。 그러나 영의 눈을 뜨고 바라보십시오. しかし皆さん、霊の目を開いて見てください。 이 고난의 시기에 하나님의 말씀을 들으십시오. 皆さん、この苦しみの中でこそ神の御言葉に目を見開いてください。 여러분, 우리가 정말 놓쳐서는 안 되는 진정한 하늘의 소망은 무엇입니까? 皆さん、私がこのような状況の中で決して見逃してはならない天の希望とは何でしょうか。 고난 속에서 소망을 보셨다면 그거는 보통 소망이 아닙니다. 고난 속에서 苦 소망을 難の中で 보셨다면 希望を見出したならば、それはただの希望ではありません。 그거는 주님이 주신 소망입니다. それは神様が与えてくださる希望であります。 그 소망은 절대 절망으로 끝나지 않습니다. その希望は決して失望に終わることがありません。 소망했는데 아우 실망이야 이러지 않습니다. 希望を見出したかと思ったのに失望したということではないわけです。 인간의 소망은 그럴 수 있어요. 人間の希望というのはそうなりやすいわけです。 그러나 하나님이 주신 소망은 그렇지 않습니다. しかし神様が与えてくださる希望は決してそうではないんだというんです。 왜냐하면 성령께서 우리의 그 사랑을 우리의 마음에 이미 부어 주셨기 때문이에요. なぜならば神様がそのような愛を私一人一人の心に与えて満たしてくださっているからであります。 결론이 다 났어요. 結論はもうすでに出ているわけです。 하나님이 도장을 다 찍어 주셨어요. 神様もうすでに印鑑を押してくださっているわけです。 그렇기 때문에 우리는 절대 실망할 수 없어요. ですから私は決して失望させられることがないんですよ。 실망으로 끝나면은 부끄럽겠죠. 私失望で終わるならば私は恥ずかしめに遭うことでしょ。 그러나 실망으로 끝나지 않습니다. しかし私は失望に決して終わることがないんです。 그 소망은 절대 실망으로 끝나지 않습니다. その希望は決して失望に終わることがないわけです。 옆에 분에게 한번 말씀하십시오. お隣 말씀해 の方 주십시오. に励ましてこう言いましょうか。 그 소망은 절대 실망으로 끝나지 않습니다. 希望は決して失望に終わることがありません。 그 소망을 갖고 살아가는 여러분 되시기를 そ 축원합니다. の希望を抱いて歩んでいく皆さんお一人であることを主の皆によって祝福いたします。 믿음을 갖고 사는 사람은 환난 속에서도 그 소망을 보는 사람이에요. 信仰を持って歩んでいく人たちは苦難の中でもその信仰を見つめながら歩んでいくことができる方です。 그래서 아마 이렇게 말할 것 같아요. 이렇게 말할 것 같아요. ですからこのように言うことができると思うんですね。 고난이 오면은 苦しみが来たら 막 힘든 일이 오면은 大変なことが起こってきたら 아, 왜 이런 게 나한테 오지 이러지 않고 なんでこんなことが私に襲ってくるのかというんじゃなくて 하나님 이번에는 어떤 거를 주시려고 그러십니까? 神様今度はどのような恵みを私に与えようとしてこのようなことが与えられているんでしょうか。 얼마나 더 좋은 거를 주시려고 저를 이렇게 힘들게 하십니까? 神様がどれほど素晴らしいものを用意して私をこのような苦しみに合わせられるんでしょうか。 그렇게 말하는 여러분 되시기를 축원합니다. そのように語られる皆さんであることを主の皆によって祝福いたします。 목사님만 그렇게 얘기하는 게 아니에요. 목사님만 그렇게 얘기하는 게 아닙니다. 牧師先生だけはこのように言うんじゃないんですよ。 여러분이 더 잘하세요. 皆さん本当に素晴らしいですよ。 저보다 더 잘하세요. 私よりももっと素晴らしいですよ皆さん。 할렐루야. ハレルヤ。 세 번째, 3つ目のことですけども、 믿음이 우리에게 주는 축복. 信仰が私に与えてくださる祝福。3つ目、 그거는 나와의 화해입니다. それは自分自身との和解ということです。 나와의 화해. 自分との和解。
여러분은 여러분을 좋아하세요? 皆さん自身を愛していますか？ 이 세상에서 가장 좀 이렇게 비밀 같은 존재는 바로 나인 것 같아요. 私たち人間にとって最も不思議な、最も神秘的なものは自分自身ではないかと思うんですね。 아주 오래전에 어느 일본의 고등학교에서 저한테 평화에 대해서 강의를 해달라고 그러더라고요. 昔ですけど、昔のことですけども、ある高校から私に対して、平和について、平和について講義をしてほしいという依頼を受けたことがあります。 그래서 제가 비행기 타고 거기 지방까지 갔어요. 私が飛行機に乗ってその地方に向かいました。 거기 전교생들이 여학생들이 이렇게 있었어요. 全校女学生がそこにいたわけですけれども、 그때 제가 어떤 얘기를 했는 줄 아십니까? 私がその時どのような講義をしたと思いますか？ 가장 중요한 평화는 여러분 자신과의 평화입니다. 最も重要な平和、それは自分自身との平和ですという話をしたんです。 자기하고 싸우지 마십시오. 自分自身と喧嘩しないでください。 자기를 인정하십시오. 自分自身を認めてください。 자기를 사랑하십시오. 自分自身を愛してください。 그게 평화의 첫걸음입니다. それが平和の第一歩ですと。 오늘 말씀은 그런 말씀이 아닌가 생각됩니다. 今日の御言葉はまさにそのようなことではないかと思うんです。 6절에서 8절까지 이런 말씀이 있습니다. 6節から8節にこのような御言葉があります。 우리가 아직 연약할 때 그리스도께서는 작정된 시기에 경건하지 않은 사람을 위해 죽으셨습니다. 의인을 위해 죽는 사람은 거의 없고 선한 사람을 위해 과감히 죽는 사람은 간혹 있기는 합니다. 그러나 우리가 아직 죄인 되었을 때 그리스도께서 우리를 위해 죽으심으로 하나님께서는 우리에 대한 그분의 사랑을 나타내셨습니다. 実にキリストは私たちがまだ弱かった頃、定められた時に不敬虔な者たちのために死んでくださいました。正しい人のためであっても死ぬ人はほとんどいません。善良な人のためなら進んで死ぬ人がいるかもしれません。しかし私たちがまだ罪人であった時、キリストが私たちのために死なれたことによって神は私たちに対するご自分の愛を明らかにしておられます。 사람은 모순덩어리입니다. 人は矛盾の塊であります。 여러분 자녀를 잘 아십니까? 皆さん自分のお子さんよくご存知でしょうか？ 남편을 잘 아십니까? 自分のご主人よくご存知でいらっしゃいますか？ 아내를 아십니까? 奥さんのことをよく理解していらっしゃいますか？ 알다가도 모르는 게 그런 사람이죠. 知っているようで知らないのがそのような人たちですよね。 나도 잘 모를 때가 있어요. また自分自身もよくわからないわけですよね。 어떨 때는 내가 굉장히 우월한 것 같은데 근데 굉장히 죄책감을 가질 때가 있어요. 時には自分は本当に優越感に浸っているように感じていた途端、何か自分自身がまたある瞬間、在籍感に襲われる時もあるわけですよね。 어떨 때는 굉장히 열등감을 가질 때가 있어요. ある時は自分自身が本当に劣等感に苛まれるような時もあります。 근데 어떨 때는 그 열등감이 꼭 겸손처럼 생각될 때가 있어요. ある時はその劣等感が自分がまるで謙遜であるかのように錯覚するような時もあります。 근데 그게 겸손이 아니라는 것을 어떻게 아는지 아세요? 皆さん、しかしそれが謙遜ではないということをどのようにしたらわかるでしょうか？ 아유 제가 가진 게 없어서 自分が本当に持っているものが何もなくて、 그럼 상대방이 이렇게 말해요. 아 정말 가진 게 없으시군요. そうすると相手はこのようにですね、本当にあなたは何も持っていらっしゃらないんですねって言うんですね。 그럼 기분 나쁘죠. そうすると自分の心は何か気持ちよくないですよね。 제가 배운 게 없어서 自分が習ったことがないので、 아이 그래도 잘하시잖아요. 이러면 좋은데 そうすると相手がでも本当によくやってるじゃないですかって言ってくれたらいいんですけども、 정말 배운 게 없는 것 같군요. 本当にあなたは何も習ってないかのように見えますね。 그러면 기분 나쁜 そう 거예요. 言われたら本当に何か気分が良くないじゃないですか。 겸손한 것 같은데 사실 겸손도 아니에요. で 그게. すから謙遜のように見えて実は謙遜ではないわけですよね。 어떨 때는 내 약점과 연약함을 숨기기 위해서 남을 무자비하게 비판할 때가 있습니다. ある時は自分の弱さや短所、そういったものを隠すために他人を情け容赦なく批判することもあります。 거절받는 것이 너무 두려울 때가 있어요. 人から拒絶されることが本当に恐ろしい時もあります。 어떨 때는 남에게 사랑과 인정을 받기 위해서 뭐든지 다 할 때가 있어요. 사랑과 인정을 받기 위해서는 무엇이든지 다 할 때가 있다. ある時は人から愛されたい、人から認められたいと思って全てのことを一生懸命やろうとする時もありますけれ 근데 ども、 어느 순간 그 사람이 내 말만 듣는 사람이라고 생각될 때 しかしある瞬間その人が自分の言葉だけに従うということが分かった時に、 그러면 그 사람에 대한 매력을 또 잃어버릴 수가 있어요. その人に対する魅力を失ってしまうことがあるわけです。
내 말을 잘 들어줬으면 하는 마음이 있다가도 自分の言葉をよく聞いてくれると聞いてほしいという思いもありながらも 근데 내 말만 들으면은 또 불편할 때가 있어요. また自分のことを忠実に聞いてくれる人も何かこう不便さを感じることもあるわけですよ 이런 ね。 모든 게 인간의 상처에서 온 거예요. そういったものはすべて私の傷から来ているものであり 그리고 ます。 그 상처는 죄에서 온 겁니다. そしてその傷はすべて罪から来ているものであります。 인간은 모순 덩어리예요. ですから私たち人間は矛盾の塊であるわけです。 그리고 가장 모순된 덩어리는 나예요. そして一番最も矛盾の塊は私自身であります。 그냥 어떻게 이 세상에 태어나가지고 치열하게 살아야 돼. なぜ私がこのようなところに生まれてこなければならなかったのか、本当に熾烈な生き様を歩んでいかなければならないのか、 죽을 수 없으니까 살아야 되고 死 죽을 수 없으니까 살아야 되고 ぬことができないのでただ生きていかなければならない。 근데 살아야 될 의미는 잘 모르겠어요. 生きていく意味がよくわからない。 어떤 젊은 청년이 페이스북에다 이런 글을 남겼어요. ある青年が Facebook でこのような文章を書き込んでいました。 오늘은 내 생일이다. 今日は私の誕生日だ。 20몇 년 전 내가 태어난 그것이 가장 큰 비극이다. 20数年前に私が生まれたこと、それが最も大きな悲劇である。 여러분, 우리는 이 나를 어떻게 나와 화평을 이루며 살아가겠습니까? 皆さん、そのような自分自身とどのように私たちが和解して生きていくことができるでしょうか。 어떻게 진정한 나를 발견하고 どのようにしたら本当の自分を発見し、 내 가치를 발견하고 自分の価値を見出し、 내가 정말 생명력 있게 살아갈 수 있을까? 自分が本当に生命力に満ち溢れて生きることができるでしょうか。 여러분, 우리는 죄인임을 깨달아야 합니다. それは私たちが罪人であるということを悟らなければならないことです。 그러나 그 죄인을 위하여 그리스도께서 십자가를 지셨다는 것을 우리는 알아야 합니다. 私たちは自らの罪のゆえにイエス・キリストが私の罪のために身代わりで十字架にかかって死んでくださったということを知らなければなりません。 예수님 안에서 나를 발견해야 진정한 나를 발견할 수가 있어요. イエス・キリストの中でこそ私たちを本当の私を発見する必要があるわけです。 거울을 봐야 내 얼굴이 보이듯이 鏡を見るときに本当の自分の姿を知ることができると同じように、 예수님을 봐야 나를 알 수 있는 거예요. イエス・キリストを見たときに私の本当の姿を知ることができるわけです。 북극성을 봐야 내가 어디 있는지 알 수 있는 거예요. 북극성. 北極星を見たときに自分がどこにいるのかが自分の位置が分かると同じように、 그 별은 하늘에서 그 위치가 변하지가 않아요. 北極星は決して動かないわけですね。変化しないわけです。 그래서 절대자를 봐야 내가 나를 알 수 있는 거예요. ですから絶対的なものを見たときに自分自身がどこにいるのかが分かるように、 오늘은 그 자신을 알고 사랑하고 사랑한 선교사님을 좀 소개하고자 합니다. 今日は皆さんにそのような本当の自分自身を知った宣教師の一人の人を紹介したいと思っています。 아마 이번 주 우리 차세대 설교도 이분에 대해서 할 겁니다. 今週の次世代の礼拝パプスでもこの話が語られると思いますが、 서서평이라는 선교사가 있습니다. ソソピョンという宣教師がいらっしゃいました。 원래 이 사람의 이름은 쉐핑이라고 합니다. もともとこの方の名前はシェピンという名前でありました。 독일에서 태어났는데 ドイツで生まれたんですけれども、 아버지가 돌아가셨어요. お父さんが亡くなりました。 그래서 할머니가 돌봤는데 할머니도 돌아가셨어요. そしてですからおばあさんが彼女を育てたわけですけれども、おばあちゃんも亡くなったわけです。 그래서 아주 어린 나이에 그래서 엄마가 있는 미국으로 갔어요. ですから幼い時にお母さんのいるアメリカへと渡っていったわけです。 그런데 어머니는 카톨릭이었고 이분은 개신교였어요. お母さんはカトリックであり、また本人はプロテスタントでありました。 어머니와의 관계가 어려웠어요. ですからお母さんとの関係があまり良くなかったそうです。 상처가 많았던 분이에요. ですから傷の多い人でありました。 그러나 믿음으로 예수 그리스도를 만난 분입니다. しかし彼女は信仰によってイエス・キリストに出会った人でありました。 1880년에 태어나신 분인데 1880년 1880年に 우마레타 生まれた人です 태어나신 けど、 분인데 1912년에 조선의 그 광주 지역으로 선교사로 오셨습니다. 1912年に朝鮮の広州に地方に派遣されて使わされてきた宣教師でありました。 간호사이셨습니다. 看護師でありました。 저번 치마 저고리를 입고 チマチョゴリを着て、 사진 있듯이 그 남자 고무신을 신고 男性の黒いゴム靴を履いて、
그 14명의 고아들을 양자로 삼았고 14人もの子供たちを養子として迎え入れ、 평생 그들을 위해 살았습니다. 生涯にわたって彼らを育て上げていた人でした。 서서평이라는 이름의 뜻은 뭐냐면은 ソーソピョンという名前の意味は、 이 서라는 거는 천천히란 말이죠. ソーというのはゆっくりという意味ですよね。 천천히 ゆっくりゆっくり、 그리고 평이라는 것은 이 판판하다는 것이죠. ピョンというのは平らという意味ですよね。 그래서 굉장히 급한 내 성격 彼女はもともと本当にせっかちな気短なそういう性格でした。 그리고 모난 내 성격 うん 날카로운 내 성격 ですからまた彼女は本当にこう角のある鋭いそういう性格でした。 그런 내가 천천히 평평하게 살자 그래서 서서평이라고 이름을 줬다고 합니다. そのような自分自身が本当にゆっくりゆっくり平らな柔らかいそのような人となるようにという自分自身につけた名前であります。 시즌 TV에서 이분의 일대기를 영화로 만들었죠. CGN-TV でこの人の一生涯のドキュメンタリー映画を作られましたけれども、 이분은 50대에 돌아가셨어요. 영양실조로 돌아가셨어요. 彼女は50代にして栄養失調で亡くなられたといいます。 그리고 그 돌아가신 침대 맡에 이런 글이 있었습니다. そして彼女が亡くなったその枕元にこのような言葉が書かれていました。 Not success but service. Not success but service. 성공이 아니라 섬기는 것이다. 成功ではなく使えること。 인생은 성공하는 게 아니라 섬기는 것이다. 人生とは成功するためではなくして使えるためにあるんだと。 이분은 정말 참된 인생을 사셨습니다. 彼女は本当に大変な中を通ってきた人生でした。 이분은 예수님을 만난 분이고 彼女はイエス様に出会った人であり、 예수님의 사랑을 안 분이고 イエス・キリストの愛を本当に知った人であり、 그 안에서 자기를 발견한 분입니다. その中で自分自身を発見した方でありました。 그렇기 때문에 어떻게 살아야 할지 아는 분이었어요. ですから自分がどのように歩んでいかなければならないかを知っていた人でありました。 그래서 사랑을 실천할 수 있었습니다. ですから彼女は愛というものを実践することができる人でありました。 하나님의 사랑은 어떤 사랑입니까? 神の愛とはどのような愛でしょうか。 그것은 용서하는 사랑입니다. それは許しの愛です。 우리가 아직 죄인 되었을 때 私がまだ罪人であった時、 공중 권세 잡은 자에 사로잡히고 空中の権勢の支配者に捕らえられ、 불순종의 영에 사로잡히고 不従順の霊に捕らえられ、 육신과 욕망대로 살아간 자들, 肉と欲のままに生きていた 그러한 진노의 자녀들, そのような見怒りの中にあった私たち、 그들에게 예수님은 그 생명을 줄 가치가 없었습니다. そのようなものに神様の命を与える価値のないようなものでした。 그러나 예수님은 그러한 우리들을 사랑하셨죠. しかしそのような私たちにイエス様は愛を与えてくださいました。 그 사랑은 믿음으로 보지 않으면 보이지가 않는 사랑입니다. その愛は信仰の目で見ていかなければ決して見ることのできない愛であります。 우리의 행위로는 예수님의 사랑이 보이지 않습니다. 私の行いによってはイエス・キリストの愛はわからないんです。 믿음으로 예수님의 사랑이 보이고 信仰によってイエス・キリストの愛が見え、 예수님의 사랑이 보일 때 내가 누군지 그때 알 수 있는 것이고 イエス・キリストの愛が見えるときに自分自身がどのようなものであるかが分かるようになり、 자신을 알 때 의미 있는 삶을 살아갈 수 있는 것이죠. 自分自身が分かるように分からされたときに本当の意味での生きがいを持って歩んでいくことができるようになるわけです。 우리는 믿음으로 얻는 축복이 너무나 큽니다. 私は信仰によって与えられた祝福がどれほど大きいことでしょうか。 하나님과 화해를 했습니다. 神様と和解することができました。 하나님, 神様、 아버지, お父さん、 밥 줘. ご飯ちょうだい、 은혜 주세요. 恵みをください。 그럴 수 있어요. そのように言えるんですよ。 그리고 우리는 우리의 믿음으로 우리의 환경과 화해를 했어요. そして私たちは信仰によって私たちの環境とも和解することができました。 좋은 일이 있으면 찬양하면 되고 いいことがあれば賛美すればいいですし、 시련이 오면 견디면 됩니다. 試練が訪ればそれを乗り越えていけばいいんです。 그럼 거기서 소망이 보입니다. そうすれば私たちはそこから希望が見えます。 그 소망이 진짜 소망이에요. その希望こそが本物の希望であります。 그 소망의 삶을 살아가는 것이죠. そして希望の人生を歩んでいくんです。 서서평이라는 분은 아마 그 고난 속에서 소망을 발견했을 거예요. ソソピョンという宣教師はまさに苦難の中で希望を見出した人であったでしょう。 그리고 불행했던 자신을 받아들이고 不幸であった自分自身を受け入れ、 예수님 안에서 자신을
자신과 화해하고 信仰によってイエス・キリストと和解し、 예수님처럼 살아가셨습니다. イエス・キリストのように歩んでいかれました。 이것이 얼마나 아름다운 것이고 それがどれほど美しいことであり、 믿음의 은혜가 얼마나 큰 것인지 信仰の恵みがどれほど大きくことでしょうか。 그러한 은혜가 여러분 가운데 있기를 축원합니다. その恵みが皆さんお一人一人の上にあることを主の皆によって祝福いたします。 기도하겠습니다. お祈りいたします。 하나님 아버지 감사합니다. 父なる神様、感謝します。 오늘 로마서를 통해서 우리에게 주신 귀한 말씀을 감사드립니다. 今日の御言葉を通して私一人一人に尊い恵みを注いでくださり、心から感謝をいたします。 예수 그리스도를 통하여 하나님을 믿습니다. イエス・キリストを通して父なる神様を信じます。 그 믿음의 은혜가 얼마나 귀한 것인지 우리에게 가르쳐 주셔서 감사합니다. その信仰の恵みがどれほど大きく素晴らしいものであるかを教えてくださり、感謝いたします。 그 은혜로 인하여 살아가게 하옵소서. その恵みによって生きるものとならしめてください。 이 코로나로 어려운 시기이지만 コロナのという厳しい時代にありますけれども、 이 어려운 시기에 하나님의 은혜를 발견하게 하옵소서. この苦しい苦難の時代にあって神様の恵みを発見するものとならしめてください。 예수님의 이름으로 기도했사옵나이다. イエス・キリストの皆によってお祈りをいたします。 아멘. アーメン。 우리 다 같이 일어나시어 봉헌 찬송 드리겠습니다. 계련力によらず能力によらず私の霊によって権力によらず能力によらず私の霊によってあなたの霊によって大いなる山は低くされあなたの霊によって宮は立て直される힘으로 되지 않고 능력으로 되지 않는 오직 나의 영으로 인해 힘으로 되지 않고 능력으로 되지 않네 오직 나의 영으로 인해 오직 주의 성령으로 인해 높은 산도 그 앞에서 다 낮아지네 오직 주의 성령으로 인해 성전은 다시 세워지리라. 주님 감사합니다. 主を感謝します。 이 예배를 온전히 주님 앞에 올려드립니다. この礼拝を主の御前に心から捧げたいします。 주님 영광 받으시옵시고 主よ栄光を受け取りください。 우리에게 축복과 은혜를 부어 주시옵소서. 私に祝福を持って満たし導いてください。 또한 기쁨을 주옵소서. 喜びを与えてください。 이 예물을 드린 손길을 こ 기억하옵소서. の献金を捧げられたお一人お一人を祝福してください。 우리의 마음을 보시고 私の心をご覧になられ、 우리의 정성과 헌신을 보시고 私の全身全霊を見てくださって、 우리의 눈물과 땀을 보시고 私たちの涙を見てくださって、 하나님 우리 필요한 것들을 더 채워 주시옵소서. 神様は私のすべての必要を豊かに満たしてください。 우리는 연약하여 필요한 것이 있습니다. 私たちは弱く本当に必要なものがあります。 우리가 그러한 모든 필요를 주님으로부터 받았다는 그러한 마음을 갖게 하여 주시옵소서. すべての必要を主が備え満たしてくださったという告白を与えてください。 이제는 우리 주 예수 그리스도의 은혜와 仰ぎ声願わくは主イエスキリストの尊い恵み、 하나님의 사랑과 父なる神の愛、 성령의 인도하심이 聖霊の導きが 여기 모여 믿음으로 살아가는 사랑하는 성도님 한 분 한 분 머리 위에 ここに集い信仰によって歩んでいかれる信徒お一人お一人の上に 이제로부터 영원토록 함께 하실지어다. 今から常しえまでありますように。 아멘. アーメン。